우리 아들이 지금은 34살이에요. 34살인데 옛날에 중학교 다닐 때 김정일이도 못 해본대잖아. 우리나라의 중2들을 그 정도로 반항식이잖아요. 근데 다른 데도 아니라 여기야. 우리 가남농협. 우리 아들이 중학교 2학년 때 제가 가남농협 놀이교실 할 때 데리고 왔어요. 그때는 음향 장비가 없었어요. 예, 그래서 제가 막 이고지고 막 다 왔어. 예, 그때 우리 아이가 어렸을 때 막 이고지고 왔어. 이가 아니라 본점. 예, 우리 하나로는 생긴 지 한 10년 정도 됐잖아요. 그 전에 본점에 살 때 이고지고 다 왔어. 근데 너무 이렇게 말썽도 피우고 막 이러니까 내가 우리 아들한테 엄마가 얼마나 고생한가 봐라. 진짜 하이힐을 지금은 내가 구두를 좀 내렸어. 그때는 9cm, 12cm 신었어. 공기가 달라. 올라가면 공기가 달라. 그래서 키가 큰 사람들이 피부가 좋아. 우리 남편은 피부가 확 커져나. 키가 커가지고 아주 위에 공기 좋은 것만 마시니까. 근데 난 아래 동네 공기만 마시니까 얼굴이 이렇게 누리끼끼 하잖아. 근데 어찌됐든 그때는 12cm. 그러니까 계단이야. 계단 한번 딱 밟으면 계단. 신발 한 짝 벗잖아. 그럼 튀크덩 내려가. 그래 이제 근거를 신고 기계는 이고 지고 매고 이렇게 올라갔다. 엘리베이터도 없다. 이고 지고 이제 막 가. 그러고 와서 기계를 내려놓고 노래를 하고 또 막 운전. 지금은 하루에 제가 2개 하지만 그때는 3개 4개 했어. 그러면 3개 4개를 막 하고 막 가면 하루에 500km 600km 뛰는 거야. 운전만. 그러면은 밥은 제대로 못 먹으니까 맨날 김밥만 먹어. 그 김밥도 운이 좋아야 먹어. 운이 좋아서 어떻게 빨리 어떻게 살 수 있어야. 아니면 지나가는 찐빵하고 만두 있잖아. 맨날 고민해. 찐빵 먹을까 만두 먹을까. 그래갖고 2개 다 사. 그래갖고 그것 먹으면서 물 먹으면서 그게 끼니였어. 하루에 제가 밥을 제대로 먹어본 적이 정말 없었어요. 그냥 김밥을 싫어했어. 지금도 별로 안 좋아해. 근데 어찌됐든 그러면서 우리 아이를 데리고 와서 엄마가 이렇게 고생을 한다 봐라. 그러고 딱 왔더니 고개 숙이고 가만히 있더니 집에 가는 길에 내가 입에서 단내가 나. 너무 힘드니까 노래도 많이 하고 막 에너지 쏟으니까 엄마 너무너무 고생한 거 봤지? 그랬더니 우리 엄마는 놀고 먹고 막 노래하고 춤추고 이러니까 지 눈에는 노는 게 뭐야. 우리 엄마는 놀고 먹고 막 이래. 아이고 참말로 그러더라고. 근데 우리 엄마 이제 돌아가신 지 8년 이렇게 됐어요. 엄마한테 엄마가 강주에서 이렇게 오시면 엄마 나 노래교실 따라가게 그랬더니 한 번 따라오셨어요. 그랬는데 다음번엔 오셨어도 안 들어와 노래교실을. 엄마 들어와 재밌잖아. 그랬더니 엄마는 울어. 나 눈물 날라 그래. 엄마는 울어. 너무 힘들게 하는 거를 보니까 다른 사람들은 너무 행복해 보이지만 본인 눈에는 딸이 너무 불쌍하고 힘들게 보이는 거야. 엄마는 울어. 엄마하고 새끼는 그렇게 다르더라고. 오메 나가 뭐든지 이렇게 웃까 있잖아요. 나는 우는 걸 정말 싫어해. 왜냐면 울면 눈썹 떨어지거든. 울면 눈썹 떨어져. 나 이래서 정말 싫어하는데 진짜 이게 3,000원짜리 눈썹이어가지고 이상하게 나이 먹으니까 털이 나고 생긴 털이 다 빠져. 대급박 털도 눈썹도 빠지고 막 다 빠져. 그래가지고 아침에 올라면 털붙이느라고 바빠 죽겠어. 요것도 내 머리인 줄 알지. 가발이요. 지금에야 말할 수. 꽁지 가발. 그리고 눈썹 3,000원짜리 붙이고 가발 20,000원짜리 붙이고 내한테 지금 23,000원으로 털을 붙인 거야. 위대하신 우리 엄마들 자신에게 박수 한번 주시기 바랍니다. 박수. 사랑하고요. 고맙고
여러분 덕분에 행복합니다. 그리고 옆 사람한테 손잡고 당신 덕분에 내가 행복합니다 해봐. 시작. 당신 덕 생각해봐. 이 노래교실에 아이고 내가 잘나서 내가 옮겨오라고 나 혼자 딱 왔다. 아무도 안 오고 나 혼자 노래교실 접수하면 노래교실 하겠어? 내가 강사료가 얼마나 비싼데, 예, 제가 뭐든지 일산에서 여기까지 오겠어. 요거 많이 준게 어제. 쪼까주면 뭐든지 오겠어. 기름값도 안 나오는데. 기름값에다가 털값에다가 옷값에다가 그래. 아이고 옷도 맨날 갈아입고 다니잖아요. 그러니까 이거를 다 충당을 하려면 강사료를 진짜 다른데 주민자치센터 강사보다 제 강사료가 7배는 많아요. 예, 진짜 그렇게 많아요. 그렇게 받고 오는 거야. 근데 혼자 꼴랑 접수했는데 노래교실 허겄냐고. 뭔 연병 온다고. 근데 여러분들 한 분 한 분이 이렇게 모여서 이렇게 많은 인원이 오니까 농협에서도 성과가 있으니까 행복하고 본인들도 너무 행복하시잖아요. 노래교실에 올 때 열받은 사람 손들어. 없다. 그러면 노래교실 올 때 너무 행복하다 손들어. 너무 행복하다. 여봐 이렇게 다 들고 있잖아. 내려봐. 노래교실 올라면 짜증난다. 없다. 그거 없잖아. 그러니까 옆 사람에게 다시 인사합니다. 당신 덕분에 내가 행복합니다. 시작.